నేను దీనికోసం వెయిట్ చేసినంతగా ఇంకా దేనికోసము ఎవరి కోసము అంతగా వెయిట్ చేసి ఉండను. ఇలా వెయిట్ చేసి నా జీవితంలో కొన్ని రోజులు ఇలాగే అయిపోతాయేమో అనిపిస్తుంది. నేను వెయిట్ చేసేది రాలేదే అని కాలిన పిల్లిలాగా అటు ఇటు తిరుగుతూ ఉంటే వాడు మాత్రం పల్లకిలో పరమాత్ముడిలాగా ఎంత హ్యాపీగా బొజ్జున్నాడో చూడండి. ఈలోపు మీరు సబ్స్క్రైబ్ చేసుకొని చెప్తా. ఇంక ఇలా కాదని ఇటు తిప్పి అటు తిప్పి కూర్చోబెట్టి నించోబెట్టి నానా కష్టాలు పడిన తర్వాత అప్పుడు అవకాశంగా వచ్చింది బర్పు. అందుకే అంటారు బ్రదరు, మదర్హుడ్ ఈజ్ నాట్ ఈజీ అని. డోంట్ అండర్ ఎస్టిమేట్ ద మదర్ అండ్ మదర్హుడ్, అండర్స్టాండ్. మళ్ళీ వచ్చేలోపు ఒక లైక్ షేర్ చేసుకోండి. బాయ్.